끓임이 아니라 거의 수육이네. 맛있어. 맛있어. 케이크는 사들고 먼저 도착. 와, 구름 진짜 미쳤다. 맞는 거 같은데? 그래. I've been contemplating all my time. My thoughts make me tired, just running through my mind. Wonder if there's peace I find, instead of always being on the grind. I need a new purpose, I'm looking for so much more. Don't leave me here searching, you're just what I'm longing for. 이 고추 진짜 시골집 느낌이다. 이거 어떻게 하는 거야? 와우. 깻잎 진짜 많이 컸다. 깻잎이 제일 많이 컸는데? 깻잎이 제일 많이 컸는데? 파 아니에요 이거는? 파. 이건 뭔데? 고추잖아. 오늘 고추 다 말라졌다. 고추 이거 삶는 거야 이거. 아, 좀 따야 돼. 얘는 고이고 얘는 가지. 가지도 잘 자라나 보네. 그래. 와, 가지 진짜 크다. 아빠 빨리 벌레. 차마 손으로 떼기는 힘들. 손으로 떼기는 힘들. 봐봐. 손은 못 떼니까. 이거 떼줄게. 벌레. 완전 하늘 너무 예쁜데. 야구 있으니까 안 있잖아. 왜? 아빠 친구가. 그래. 야구 친구라니까. 오면은 안녕 친구야. 쟤는 거의 바닥에 더 누워 있는데. 한 마리씩 키우네. 웃겨. 상추 쬐끔 잡았네. 그러게. 너무 귀여워. 오면은 우는데? 내가 한 번씩 아준아. 그거 연태. 아, 원래 먹을 거 주는 사람 제일 좋아한다. 와, 귀여워. 아니, 여기서 보일 줄 몰랐네. 귀여워. 갑자기 씩 웃는데. 아, 지금 웃고 있다. 아, 그러네. 너무 귀여워. 그거랑 차이 많을거든. 와 냄새 봐. 아니, 그 참기름 냄새 대박이다. 그래. 그거 요즘에 아까 저거 뭐 근데 너 조금만 먹어. 나한테 좀 독할 수 있어. 당기는 그거 뭐지? 그 고수보다는 훨씬 더 원래 당기 저게 진짜 잘 안 나는 거야. 구하기 힘든 거야. 갑자기 추워서. 어? 튀었어. 씹었지. 뭐 찾아? 어? 그 왜? 어때요? 맛있네요. 맛있어? 응. 맛있어? 뭘 만해? 안 짜나?
그럼 됐음. 우와 예쁘다. 근데 요즘 이렇게 나네 바닥이. 가운데 딱 꽂아. 이거 물다가 시시. 소원 불고 소원 빌고 어? 소원 어. 빌고 불어야 돼. 그래. 어? 부럽다. 소음 불고 비라. 아 소원 불고 빌어야지라고 했네. 응. 해봐요. 더 행복하게 해보란 말이야. 됐나? 물을 저 번호판이 끝이 777이네. 남의 번호판을 찍는 거지. 777 대단 신기하다. 저거 안 좋다. 왜? 아이돌 한 5,000원짜리 땡즈. 근데 벌레가 아니라 우리가 주식 당하겠네. 어? 우리가 죽겠는데. 그러니까 얘 지금 모기가 아니라 우리가 주식하겠네. 아빠 이거 너무 가까이 두니까 우리가 연기 주식할 것 같아. 안 더럽네. 어. 아빠 저기 물에 아이고 됐다고 했어. 더 넣으면 너무 넘친다. 안 죽겠지? 안 죽으면 됐어. 저쪽 것도 갖고 온다. 포카리 스웨터도 있다. 응. 맛있네. 눈가사랑 같이 먹어봐라. 원래 하체 이것만 넣어. 아, 아빠 아까 그 빠는 걸 찍었어야 되는데. 진짜 웃겨. 이거 네가 사준 거야 이거. 모르겠어. 아빠 거 태워 먹으라고 준 건가? 응? 같기도 한데. 앞에 차 있으니까. 아, 맛있는 냄새 나. 나는 장작국밥. 아빠, 다대기 넣었네. 맛있다. 있네.
와 지금 딱 여기가 피크인가 봐. 아까 있다고 그렇게 말씀하셨지. 그러니까. 야, 이래 비 오면은 아까 그 겨울이지? 어떡해?